มื้อนี้ป้าเจี๊ยบสิพาเฮ็ดเมนูง่ายๆ สบายกระเป๋า ที่ผู้ใดเฮ็ดก็แซ่บ ผู้ใดได้กินแล้วก็สิเว้าเป็นเสียงเดียวกันว่า โอ๊ย มันก็แซ่บอีหลีตั๊วล่ะยาย ก่อนสิถามว่ามันเป็นเมนูหยัง นำก้นป้าเจี๊ยบมาก่อน เอากระทะขึ้นตั้งไฟ เอาน้ำมันลงไปใส่ เอากระเทียมลงไปเจียว เจียวให้มันหอมๆ ก็ตอกไข่ลงไป บัดทีนี้เอาข้าวเจ้าลงไปผัดๆ ก็มาปรุงเครื่องกันเลย เครื่องปรุงมีอย่างเดียวเท่านั้น ก็คือแจ่วบองปลาร้าบองนี่ล่ะพี่น้อง มื้อนี้ป้าเจี๊ยบเลือกใส่แจ่วบองไฮโซบายแม่บ้าน ทำจากปลาร้าปลานิลเขื่อนลำปาว ไม่เหม็นไม่คาว หอมสมุนไพรพี่น้องเอ๋ย เอามาผัดใส่ข้าว ซะมาเข้ากันคักแท้ บาดนี้ก็ผัดไปเรื่อยๆ ให้รู้สึกว่าแจ่วบองกับข้าวมันเข้ากันดีแล้ว เฮาก็ใส่ผักลงไปเลย ขั้นตอนใส่ผักผู้ใดบ่อยากใส่ก็บ่ต้องใส่เด้อพี่น้องเด้อ แต่วันนี้ป้าเจี๊ยบเลือกใส่คะน้าแล้วก็ต้นหอมซอยนิดหน่อยน่ะนะ แล้วๆ ก็ตักใส่จานพร้อมเสิร์ฟ มาง่ายคักง่ายแน่แท้ ข้าวผัดแจ่วบอง บาดทีนี้ก็ได้บักนาวมาจักเปียงหนึ่ง บีบฮวดเข้าไป ซ้อนคนๆ แล้วก็ส่วนเข้าปาก กับกัดผักหอมตามไปนำ โอ๊ย เข้ากันคักพี่น้องเอ้ย